সিংহ অজা গিরকর 14তম প্রয়াণ দিবস পালন করানির থৌরাং আহান করেছি। তা থকইয়া মন্দিরে পুলদেশি গিরিগিথানি, ইমা ইন্দল, বেয়াপা বেইবুনি হাবিরে আমার অন্তরেত্ত নিয়ামপারা থাকাত জানিয়া এবাকা প্রদীপ প্রজ্বলন বারো পুষ্পাঞ্জলি অর্পণ করানি অইতই। হাবিয়ে আহে দিয়া এবে পুষ্পাঞ্জলিহানি অর্পণ করিয়া দিয়া মঞ্চগত বহে দেনার কা অনুরোধ করিয়া লদেনার। স্টেডিয়াম থাকতে কথা। উবাকা পয়লাকার লুবুলা স্টেডিয়াম থাকতে কথা। এতা দুবার করিয়া এতারে এলাদি কে মাদুলি। মাদুলি লগে রেকর্ডিং মানে করলা। পয়লাকার মানে ও ক্যাসেট ও দিয়া মি ওয়ান মি জড়িত আছে। এরপরে যেতা আমার মোর যে ক্যাসেট করে গেল, ইমা যে এ ক্যাসেট করে গেল, আমি পিছনে বহুত লোক আলোড়ন আইদিন আমার সমাজে। আমি আশাও না করেছিলাম, পয়লাকার ক্যাসেটের সাথে উন্নত ধরনের ক্যাসেট নিকালিয়া মার্কেটে দিতে। যেতা উবা পিছেদে অনেক কেসাত লুবুরি, চন্দ্রনাথ যে কেসাত, হাবি মলো যোগাযোগ করে। কিন্তু হঠাৎ আগে কালী ভাত পাই মরে, ভক্ত নবীর কেসাত অফিসার হিসাবে ওই দিকে ও কাকা আয়, মি তো বাম্পার মি হেল্প করে। দেবযানীলো, তার বাবা হুকাম আছে, দেবযানী, এলাজে অইয়া, বুলুরুমি কেসাত দিয়া, আমি প্রথম করে দিন দুহান, দুয়ো কেসাত রেকর্ডিং আছে। এবাকাও মার্কেটে আমিও দেখতে পাই। উপে নিয়ম তার পরিশ্রম উবাকা ডিজিটাল রেকর্ডিং আনা আছে। উবাকা জরুর এসকা দরকার, যেগুলো আছে। এটা বইহানর কি নাম আছে? এলার মালা। হ্যাঁ? এলার মালা, প্রথম খণ্ড, দ্বিতীয় খণ্ড। তো প্রথম খণ্ড আনো, তার এলা লেখে যায় আছে, লগে স্বরলিপি, ইয়ার মতিলাল দারলো স্বরলিপি করে দিয়া, পাঠ করে দিয়া, মানে, এবাকা আমার এবার স্বরলিপি আজকেও খুঁজলাম, আমি এলা দিয়া বা সেটা আমার শিল্পী স্বরলিপি আকারে বই এবাকাও মাটি নাও হয়ে আছে। পড়লে আমার নারী শ্রদ্ধা আমার সংস্কৃতি ভান্ডার বোঝা গেছে। স্বরলিপি আকারে লাগে, ইয়া নয় আমি যেতা এলা হিকিয়ার, যেতা পাকলাম, বিশারদ করেছি, এমবিএস করেছি, তাই সহজে বইয়া নিকাললে এলাহানর স্বরলিপি আকারে আমি এলাহানর সুযোগ পাবা। যত গিরি সাথে অনেক য়ারি আছে বা অনেক কথা আছে। আমার শিল্পী তারে তা উৎসাহ দিল, আদি দেবযানীরও ত্রিপুরাত এলার নাগমুনে আছে। বাংলাদেশে গেছিল, সুনীতিরে, সুনীতিরেও তার নিজস্ব দিবকা মানিয়া, তা অনেক অনেক য়ারি দিতে, ওটাতে য়ারি হুনিয়া, কিন্তু তার যা বাবু আপনার সংস্কৃতি, তারে কিসাদে সমাজর কা দিয়া যাবে, সমাজর মাননীয় সভাপতি গিরক, বয়াত আছে, আমার বিশিষ্ট অতিথি, আমার সেবিখানক, আমার রামলাল সিংহ গিরক, ডক্টর নলিনকান্ত সিংহ গিরক, বারো এবাকার ভাষণ দিল বারো প্রবীণ। কালীপ্রসাদ সিংহ গিরকর গজে মাততে গেলে এতে তলাবো কথা আছে, মাতিল কথাহানি মাতিয়া লম নাছে। কিন্তু আজি লম করানিও না অইতই, মানে প্রোগ্রামহান সংক্ষেপ করানির কথা আছে এতে। কারণ মোর লগে, গিরকর লগে মোর যেহান সম্পর্কহান, বা যে মি যেসাদে গিরকর কাদাত চেপো পারেছু, উতা হই মাতাত গেলেগা, মোর ইকরাত মাতেছু, উতা হই মাতাত গেলেগা, দলা সময় লাগতই হানতে, সংক্ষেপে মি আহান দুহান আকচুটি মাতিয়া গিরকরাং মোর পক্ষত্ত স্মৃতি তর্পণহান করে, বে আজিকার দিনে নিংসিং অইয়া হানতে, ওয়ানি দু আকচুটি মাত। গিরক কনাকত্ত, ইমন কনাক কালে, গিরক আমার ঘরে সব সময় আয়, বারো উনি। গিরক বারো ব্রজেন্দ্র কুমার সিংহ গিরক বারো অন্যান্য যেতা আমার কবি, সাহিত্যিক বা সাংস্কৃতিক মানু আছে, হাবি প্রায় আমার ঘরে আয়া অতিথি ইয়া থাইলাগা। ঔবাকাই মোর গিরকর লগে পয়লা দেখা আছে। কিন্তু মি নিংসিং অরিতা আমার ঘরে পয়লা হানি নিংসিং না অরি, অতি কনা থাই। মি পয়লা নিংসিং অরিতা, ঔবাকা কালীপ্রসাদ সিংহ গিরক কাছাড় কলেজে তা অধ্যাপনা করবার সময় না, গবেষণা করবার সময় না, মি সম্বন্ধে মাতে নোয়ারতু। কিন্তু তা যেবাকা আহিল, আমার ঠারহানর, আমার বরনডাহানির এলাহানর অর্থতা হারপাকুরা বিসারা বিসারা তা গাঙে গাঙে গেলগা উপেই। বারো মুনিতাইয়া দেবদত্ত অজা এগরে, মোর অজাগো, দেবদত্ত অজা এগরে তা আসিল রাতিয়া। বিয়ানে মি অজা এরাতে তো দল্লা কাপড় পরা ফেইসম পাঞ্জাবি পিদেসে গিরক আগো অজার লগে মাঙ্গলে বইয়া য়ারি দিয়া আসে। কুংগো মি হার নাপাসি। হাংনাত অজাই, দেবদত্ত অজাই, বারো আরাক গিরক আগো কুংগো আমি নিংশিং নাউরি। তানু মুঙর লগে দে গেলাগা। গেলাগা মি তো অজার লগে সবসময় সেয়া অইয়া থাকি বানতে। তানুর পিঠে পিঠে মিও হাফ প্যান্ট আহান গেঞ্জি আহান পিদিয়া, ইমে উসাদে করে টুক তুলিয়া আমি গান্ধীনগর। টুকর পায়া জেঠাবা আহি বুলিয়া, পায়া জেঠাবা বুলিয়া। তানুর ঘর জাঙ্গালর গেলাগা, তে মিও পিঠে পিঠে গেলি। গিয়া উপেই দেখলু এতা, পায়া জেঠাবার মালক নিংথি দেবী, বুড়িমা ঔগই, মাঙ্গলে নুকুলিয়া, তার বনার ব্যবস্থা কিতা করলা, আমি তে মে সৌহান চারিওয়ারাতে বেরি দিয়া চাইলাং। উপেই এ নিংথি দেবী, যেগর কথা গিরকে পিছেদে তার ইকরাত মাতেসে, নিংথি দেবী গিথানক এগই, বরনডাহানির এলাতা দিয়া দিয়া, শব্দতার অর্থতা বাগে বাগে, বাগে বাগে, এরে কালীপ্রসাদ সিংহ গিরকরাং তেই সিল করল। আমার যে লোকসঙ্গীতহান, হাবিত্ত পুরানা লোকসঙ্গীত বরনডাহানির এলাহানর শব্দতা অর্থ মাতে মাতে, ঔদিনকার সাক্ষী ঔনি। ঔদিনেত্ত পুরি নুংশিয়া আমার ভিতরে কম আসে। এর পিছেদে তো me computer science এরা দিয়া লিঙ্গুইস্টিক্সে বারো বাক হতাং বুলিয়া মি মাটি দিও না উঠিল। গিরক তো না পিছেদে গিয়া মি যেবাকা পিএইচডি গাইড না করলু কম্পিউটার সায়েন্সে বিভিন্ন এরিয়াত মি গাইড দেসু, মোর পাঁচগো পিএইচডি তুলেছি। ঔতার মাঝে বা এমটেক থিসিস তে দলা আমি লেখাও নোয়ারতু বা মোর ঔপেইর মাঝে বিষয় আহান আসে computational linguistics. Computational লিঙ্গুইস্টিক্সে আমার লিঙ্গুইস্টিক্সর যেতা, এতা কম্পিউটারে, যেবাকা এবাকা artificial intelligence, ChatGPT, কিতা কিতির সাথে কাম করে। কম্পিউটেশনাল লিঙ্গুইস্টিক্সে গিয়া যেবাকা মি গিয়া দেখিলুগা, ঔপেই পাকুড়িয়া, ঔপেই আফসোস নাই। গিরক 2011 সনে দুই, আজিকার দিনে না, তো আজি চিন্তা একটা অবস্থা। যেতা কাম বাকি বুলিয়া আসে বুলিয়া মনে করেছি, ঔতা আমি করে পারবো। কিন্তু লিঙ্গুইস্টিক্স তো আমার সব কোনো উসাদে ইন্টারেস্ট নেই, আর গিরক চিন্তা আছে যেতে নাও করেছি, মোর ধারণা। মি নিজেও না করেছি। ঔহানর কা বুলিয়া, আজি গিরকর তবু কত অনুসরণ করিয়া, আমি খানি কাম করে দিয়া, যে আমি করলাম, আমার তো বয়স হইল। এবাকা মোরতাও এবাকা ডাঙর দায়িত্ব আহান, অ্যাডমিনিস্ট্রেটিভ দায়িত্ব আহান, ভাইস চ্যান্সেলর, এবাকা আমি মিটিংয়ে তো আহরি। তবে জিনিসহান আমি হারৌয়া হানতে লাগিল যে গিরকর আশীর্বাদে ইমাঠারহান করিয়া, ইমাঠারে, আমার ইমাঠারে নাঙহান পেয়া মাতে নোয়ারতারা, নাও চিনিছি। কিন্তু এবাকা গিরকর আশীর্বাদে আমার ইমাঠারে না ইকরিয়া ইকরেছি গল্প বা কবিতা এতা পৃথিবীর হাবি মানু এবাকা বিষ্ণুপ্রিয়া মণিপুরী গল্প বুলিয়া পাকরতারা, মোর গল্প তলে কথা। রামলাল সিংহ গিরকর অবদান বা গিরকর আশীর্বাদ। কিয়া বুললে, ইমাঠারহানরে বানা পেয়া, হুদ্দা ইমাঠারহান, কালিও মোরে পুরস্কার আহান দিলা। আজি দিল, international academy of ethics এত্ত এবছরকার যে ফেলোশিপ আহান মোরে দিলা আনতে, গেলা কালি ফর্মালি ইয়া আহান, আমার ডিসকাশন আহান। বিষ্ণুপ্রিয়া মণিপুরী, এসাদে বিষ্ণুপ্রিয়া মণিপুরী এলো আস্তা ইয়া আহান আমি দিলা। ফরেনর আমার ইয়াও আসে, ভাইস প্রেসিডেন্ট, তেইতে নিয়াম সময় না দেয়। তেইরে গেলা বছর নোবেল পুরস্কার রিকমেন্ড করেছি লেখিকা। বারো যে প্রেসিডেন্ট হলো, ডক্টর আনন্দ, প্রফেসর আনন্দ, তাও বিখ্যাত প্রায় 150 হান লেরিক আসে। আমার দেখি না, আমি তো আজকাল তবু বিষ্ণুপ্রিয়া মণিপুরী ঠারহান যে আসে, ঔহানর সাহিত্য আনছে, এবার পৃথিবীর হাবি দেশে অ্যাভেলেবল আসে, পাকরতারা। এহান কি এক সেবা আমি ইমারে করে পারলাং না। গিরকে পয়লা পটভূমি হংকরে দিয়া গেছিল। যে তা গিরকে মাতিছিল, এলার মাঝে এ জ্বালার কথা কারে মি মাতুয়ার। না জানো কতদিন আরবে বঞ্চনা। কাত করা ডহার ইদিগত মোর। এসাদে ইকরে দেছিল যে হাব্বি উপাসার মি এপেই মাঝে ঠিক করে দিয়া যাউরিগা, ইমা ঠারহানর ইয়র কা বুলিয়া, তুমি কি ভবিষ্যতর প্রজন্ম তাই এহানরে উন্নত করতারা, উন্নত করতারা। এহান গিরকর আশাহান, তুমি তো যদি আমি হাব্বিয়ে সত্যর পথগ ইলিয়া, কারণ সত্যনিষ্ঠালো আমি যদি ইমা ঠার এহানরে সেমভাবে, সেম করলো আমি যদি পূজা করিয়া, তাহলে পৃথিবী এহানাত বিষ্ণুপ্রিয়া মণিপুরী হুরকাং জাতহান অইতে পারে, কিন্তু আমারতা কোয়ালিটি কম অইয়া। কেবল আমি এই আন্তর্জাতিক ইয়া আহানর মাঝে মি মাতেছিলু, মোরে আঙকরানি অছিল, মি মাতেছিলু তা যে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য আর মানে কোয়ান্টিটি কম অইতে পারে, কোয়ালিটির দিকে কিন্তু এহান খুব উন্নত সাহিত্য। কেবল নর্থ ইস্টের মাঝে প্রায় 200হান ভাষা উপভাষা আছে। তাতে কোয়ালিটিলো যদি, মানলো যদি, আমি যদি ইন্ডেক্স আহরণ করি, পয়লাকার 10হানর ভিতরে আমি আইতাম। বারো এহানর কারণে মি মাতেছিলু যে আমি যে চিন্তন প্রক্রিয়া আনাত করি, আমার নান্দনিক মণিপুরী নাচাহান নিকুলেছে, মণিপুরী নাচাহান পৃথিবী বিখ্যাত নাচা, যে চিন্তন প্রক্রিয়া আনাত করি মণিপুরী নাচাহান উদ্ভব অছে, নিকুলেছে, ও চিন্তন প্রক্রিয়া আনাত আমার বিষ্ণুপ্রিয়া মণিপুরী বা মেইতেই মণিপুরী এ সাহিত্যহান নিকুলেছে। হান্তে এহানর কোয়ালিটি মানর দিক দিয়া কোনোদিন কম না। আমারতা পরিমাণ কম অইতে পারে, কারণ আমারতা মানু কম, ওই ইকরে করাতা আকু কম, আর হাতে হাতে আকু কম অইতারা, কিন্তু আমার মানর দিক দিয়া আমি বহুত উন্নত অই। এহান ট্রান্সলেশন করলে আমি আর কি একটা। অহানলো মি অনুরোধ করতু, হাবি যেতা আজি হুনতারা বা যেতা ভবিষ্যতে ইকরাই করি করতাই, যে এতা করো, এবাকা ট্রান্সলেশনে আমারতা জোর দিলে পৃথিবীর মানুয়ে চিনতাই। তা আমার মূল সমস্যা, এবাকা অপ্রাসঙ্গিক খানি লোক কথা কিছু নেই, হ্যাঁ, মনে হবে। হ্যাঁ। আমার ভিতরে মতভেদ থাক, আছে, কৌলিখানা আছে, এতা এবাকা সেকেন্ডারি। জাতহান জিংতা থাইলে ভাষাহান থাইতই। জাতহান জিংতা থাইলে পাকরে বুলবা, আমাদের ভিতরে তো আমি বারো আসলে আসলে, আর না, আপ্পানে নিজর নিজর এজেন্ডার কারণে করিয়া। এরে কলিতা লক্ষণহান তাই যদুবংশ ধ্বংস অনার আগে, যেসাদে যদুবংশটা আগর লগে আগর লাগিয়া ধ্বংস অইলা, ঔহানর লক্ষণ। এবং এহানাত্ত ডাঙর সমস্যা আরতাই আমার মানু সমাজে বিষ্ণুপ্রিয়া মণিপুরী জাত এহান বিলুপ্ত অইতে, বিলুপ্তির পথে। কুম্বাকা? ঔহানর গজে মি আর একদিন বিশদ আলোচনা করতাঙাই, গবেষণা চলের। বিলুপ্তির বছরহান অইতই 2170ত্ত পুরি 2200 খ্রিস্টাব্দ যুগ। কিসাদে মাতুরিতা? এহানর গজে বেস করিয়া, এহান আনুমানিক মাত্র। অর্থাৎ জনসংখ্যার যেহান কম অরানি এহান। গিরিগিথানি বেজিং হাব্বি আছি। আমি জিয়া জীব যেতাই, ঔতাই আকু জিয়া জীব জরম দিলে জাতহান জিংতা থাইতই না। অর্থাৎ জাতহান পালইতে গেলেগা, এবাকার যত জনসংখ্যা আছি, এহান মেইনটেইন করতে গেলেগা, ঔহান অইলে আমারতা লাগেরতাই 2.1 লেভেলহান, ঔহান মানে আন্তর্জাতিক লেভেলহান। অর্থাৎ ইমা ইন্দল অয়, নিঙল অয়, প্রত্যেক নিঙলরাং 2.1 শৌ, 0.1 কিয়া ধরলাতা, পুরা অনেক শৌ আছি, জরম অইয়া, তানু রিপ্রোডাক্টিভ এজহান আনার আগে দৌ অইতাই, মানে এভারেজহান ধরছি আমি তাই, 2.1। অর্থাৎ প্রত্যেক ইমা ইন্দলে যদি দুগো শৌ জরম দিতারা, প্রত্যেক ইমা ইন্দলে এভারেজে গিয়া, ঔতাই লেগে জাতহান যেহানাত আছি, ঔহানাত থাকবে। বারো ভারতর সৃষ্টি এটা, ভারতর পটভূমি ছিলে তিনগো, তিনগো শৌ যদি আমারতা প্রত্যেক ইমা ইন্দলে জরম দিতারা, ঔতাইলে জাতহান ডেভেলপ অইতে, অর্থাৎ জনসংখ্যা বাড়তে অইতে। বারো যদি ঔহানাত্ত কম, ঔতাইলে আমার বয়স্ক মানুর সংখ্যা নিয়াম অইতাই, 60র গজরে তাই নিয়াম অইতাই, জরম দিতাই শৌ কম অইতাই। এরে মডেলে হলো হবা করে অ্যানালাইসিস করে দিতাই পার্সি জাত এহান। পার্সি জাত এহান 1951 খ্রিস্টাব্দ হাবিত্ত নিয়াম অইয়া 1,14,000 হচ্ছে আনুমানিক। জনসংখ্যা আছে। এবাকা 26,000 তানুর জনসংখ্যা। তানু hospital, nursing home করে এরা তা শৌ জরম দেনার ম্যাটারনিটি হসপিটালগো, শৌ জরম নাইতারা, ওগো অন্য কামে লাগে না। পার্সি জাত এহান এবাকা বিলুপ্তির পথে, তানু রিসার্চ স্কলারে যে জার্নাল পাবলিশ করেছে মতে 2138 2150-র ভিতরে। আমার জনসংখ্যা পার্সিত্ত নিয়াম না হয়। খানি প্রায় নিয়াম না। ওয়ালো হয়তো আর 50 বছর আমি পিছে গিয়া যাতে যদি, কারণ আমার যাতে না হাবি লক্ষণ আছে, নিঙলরতা বিয়া না, বিয়া অইলে ডাইভোর্স নিয়াম না করলো, বারো নিঙলরতা বিয়া অইতে যখন 30 বছর হয়, 29 বছরে যদি বিয়া হয়, ওতালে রিপ্রোডাক্টিভ এজ না গিয়া, হয়তো আগো বা দুগো শৌ জরম দিতে। হানতে এরে সারে করে জাতহান বিলুপ্তির পথগদে গিয়ারগা, এহান কিসারে করানি, এহান হাবিয়ে তুলে এক হাত করানি, বিশেষ করে ইমা ইন্দলর। কারণ জাতহান জরম দেইতাও ইমা ইন্দলে, জিন্দা করে রাখতে দেইতাও ইমা ইন্দলে। আর নিয়াম না মাত্র, এহান আমার মুখ্য সমস্যা। এরপর, ধন্যবাদ।